টেকা আমি খরচ করি লাগি। আর এখন তো খরচ করলে সমস্যা না, ওয়াই দি খাইলিবে। ওবা, বেটা কিতা অলাউ মালদার নি, মানে বেটা কইলেও পয়সা দিবা নি? হ্যাঁ, তুমি আকরাম ভাই জবান, ভাই দেশ দুই ভাগ অইতে পারে, মুরুগ দুই ভাগ অইতে পারে, পরিস্থিতি দুই ভাগ অইতে পারে, কিন্তু আমার আকরাম ভাই কথা ওখান ঠিক নি। সুরমা নদীর গাঙ্গের পানি খালি অইযিবো, আকরাম ভাই টেকার খনি বুলে খালি অইতো নায়। জি না। সুরমার পানি ফুকাইবো, কুশিয়ারার পানি ফুকাইবো, তার হুরকির পানি ফুকাইবো। কিন্তু ভাই, আকরাম মির্জার না, তাইন মির্জা না, তাইন মির্জা থাকলে তোমার আর বুঝতে পারবে। না, ও আকরাম ভাই, আমি আকরাম মির্জা কইয়া ডাকি। আকরাম ভাইরে দেখা তো, যারে লইয়া মাতো, এরে দেখা। ও একটু বাদে। আচ্ছা, আচ্ছা, আকরাম ভাইর একটা বক্তব্য দেও, তোমাদের আকরাম ভাইরে সামনে আনমু। আচ্ছা, দিলা। এই মুহূর্তে আপনাদের সামনে নিয়ে আসছি আমাদের দেশের পরিচিত, সমালোচিত, আলোচিত এবং আমাদের আলোড়ন সৃষ্টিকারী এবং কুকিল কণ্ঠশিল্পী, আমরা যাকে চিনে থাকি ইউটিউবে ঢুকা মাত্র যার কণ্ঠে গান শুনে আমাদের রাত্রি পার হয়ে যায়, সেই আমাদের সিলেটের আলোচিত সন্তান, আমাদের সিলেটি ইউটিউব চ্যানেলের নাটকের একমাত্র কর্ণধার, অস্থির এক্সপ্রেসের একমাত্র কর্ণধার, আমাদের আকরাম ভাই। আকরাম। তালি, তালি, তালি। জোরে। জুতা খুলি। ওই লাগে আমরা আকরাম ভাই। বেইমানি মাতর। মইনুদ্দিন। কইছে না মারিস, ওই যে তুমি যা কইছো, যার গান শুনিয়ে রাইত উঠে। ও, নো, নো। আর ই কে, ও দিদার ভাই। লইলো, লইলো। আচ্ছা, টিকটকে গান নাই। না, আমি শুনি ভাই, আমি কোন গান শুনি ভাই জানো? এই কাকু। আকরাম ভাই কোন গান শুনি জানো? খাবি? খাবি না? কি জ্বালা দিলায় গো সুবাই আমায়, ইটা যদি লাসিল মনো বাংলাদেশ ছাড়লাই। কি জ্বালা দিলায় গো সুবাই আমায়, ইটা যদি লাসিল মনো বাংলাদেশ ছাড়লাই। নাটক বারাত আইয়া আমায় পাগল বানাইলাই। নাটক বারাত আইয়া আমায় পাগল বানাইলাই। ইটা যদি লাসিল মনো বাংলাদেশ ছাড়লাই। আর ও কে, মন্তাজ আলী তোমার কিতা? মন্তাজ আলী। আমার ভাই, ও মায়ার ভাই। আমার মায়া স্নেহের আদরের একমাত্র আমার ব্রাদার। ব্রাদার? মন্তাজ আলী। ব্রাদার। না, ভাই, জলদি লড়বো, আমরা 10টা বাজে গেছে, নামতাই না। তানরে সবে সিনিয়র রাখিও। আর তাহলে দেখাই আমি। আসসালামু আলাইকুম। আচ্ছা, আমার পরিচয় তুই দিলা। উনি হচ্ছেন আমাদের লাঞ্ছিত বঞ্চিত মনাই চৌধুরী। চৌধুরী, it's called Chowdhury. এই হচ্ছে আমাদের সরল সুজা ছেঁচড়া বেচড়া টেচড়া যা কিছু আছেন সব কিছু নিয়ে। সবকিছু নিয়ে উনি বেঁচে আছেন। যিনিকে মানুষ দেখলে মতই ভাই, মতই ভাই বলে ডাকেন, উনি আমাদের মতই ভাই। মতই ভাই, কিছু বলুন। বলুন। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওই যে দেখা সুমি, সুমির সম্বন্ধে একটা গান গাইতাম, শুনতাম আপনারা। ওই, শুনতাম, শুনতাম। ওই তো, ওই তো, ওই তো। কোনটা বা? আপনার যেটা মন চায়। ও, যেটা মন চায়। কয়েক হাজার তো তাইর নামে গান বার হইছে। তাইর নামে কত গান, আল্লাহ, এক গানে তুই তো ভাইরাল। তুমি ভাইরাল মানে এক গানে, আমি গাইতাম। তুমি কোথায়? ও আমার গান গাইছে। বুকের জমানো ব্যথা, আইজো মাতে না কথা, লুকাইয়া তোমারে তুকাই। বাবা, ধরিস। এই হচ্ছে আমাদের আফজল পাঠা। এই, আর পিছনে হচ্ছে আমাদের সুমি পাঠি, ওরফে পেচি। তেন আমরা অনেক আটি। আমার, আমরা মাটি। আমার পেজর রিচ না, আইডি দিছিলাম, আইডি, আইডি হলো ছবি সামনে লাইক। ওকে, তার পরিচয়টা দিলাম। এক্সকিউজ মি, আসসালামু আলাইকুম চাচা। আমার একটা চৌধুরী চাচা, আপনার চৌধুরী। 54,000 আছে আমার একটা। কি? এ ভাই, তার পরিচয়টা দে, বড় খুশি হইব। উনি হচ্ছেন আমাদের, কিতা কইতাম তার নামে? দুর্বল, দুর্বল, সবল, এন্ড শরীর একটু পরে পরে তাইন অজ্ঞান হই যাইন, প্রেশার লো। ডিম না খাইলে এ জায়গা দেয় না। ই আমার ইংলিশ বাংলা মাতরা না নি? যত বিল্লা তারে আসল ডিম এখন খাওয়া হইছে, জায়গাত তখন ফিট হই যায়। সেই মহিলা হইলে গিয়ে আমাদের লিপস্টিক টানি গেছে, সুমি, মোবাইল লাগিয়া লিপস্টিক টানি গেছে। হ্যাঁ, আমারে দেখাও তো। ও, তোরা দেখাই দাও। ও, অনু, ও, অনু আমরা ফাহিম ভাই। তুই আমার বেইজ্জত করছস। না, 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 no, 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 তুমি, সুমিও ভাই, ভাই। আমরা সুমিরে তুমি ক্যামেরা ধরিয়া কেন উড়াইলা? দেখাও, দেখাও, দেখাও। দেখাই যাও, দেখাই যাও, সুমি তো দেখাই যাও। ও যেন দেখলা সুমি। ও তাই কান্দাত কিতার লাগি তুমি? উত্তর দেও। কাইল নাই। কসম, কসম। না, না, কাইল হইছে কিতা? অইলো আমরার ক্যামেরার দুলাল ভাই, আর অইলো গিয়া আমার ভাতিজা কামরান, আর অইলো গিয়া আমরার মেকআপ ভাই, তাইন আমার মিত্তা, তার নামও ফাহিম, আমার নামও ফাহিম। আর অইলো গি সফরর ফরফরি, সফরর ফরফরি আফজলি, আর অইলো গি দিদার। বুঝছেন নি? আমার নাম দিদার না রে। হে কদরিস। আমার ফুয়ার নাম দিদার। ও, তে কদরিস, আর অইলো ফরফরি। রাখ, একখান খাইলাই আগে। চা বেটা, বেটি চাই, চা গোর মাছ। আকরাম ভাই ইনো বাসুরি করে। যে দেখছেন আমরা সীমা কই আছি। আমরা আকরাম ভাই শুটিং স্পটো আইছি, শুটিং। সীমা, ভালা আছো নি বইন? কিতা করায়? অইলা গি আমরার সীমা, আমার খুব মায়ার এক বইন। আসসালামু আলাইকুম এভরিওয়ান, আশা করি সকল ভালা আছইন। আল্লাহর রহমতে আমি ভালা আছি। আমার লাগি সকলে দোয়া করবা। না, সবে চাইরে আমার ইউটিউব চ্যানেলে তুমারে দেখতা, আমি যে ব্লগ ব্লগ করিয়া ছাড়ি, দেখাইলাম, বুঝছেন? আচ্ছা, ওকে ভাইয়া। ওরা বাসটা শুরু ওরা আজকে শর্ট হইতো। তাইলে সব ভালা থাকবা, সুস্থ থাকবা, মনাই টিভি ইউটিউব চ্যানেলটা সাবস্ক্রাইব করি লগে থাকবা। আসসালামু আলাইকুম।